아니, 저는 사람의 제 책임만 봐도 고향을 바로 맞춰버립니다. 안녕하세요. 최수종입니다. 자, 경상도 끝. 아, 끝내. 빨리 오 들어. 하나, 둘, 셋. X요? 왜 이렇게 성급하게 해? 좀 몇 마디 들어보고 좀 하지. 계룡에서 왔습니다. 계룡? 네. 무슨 일 하세요? 연구원입니다. 뭐 연구하세요? 늘어나는 소재, 신소재 연구하고 있습니다. 저는 사투리 연구하고 있거든요. 연구 다 망했습니다. 지금.